สวัสดีครับ พี่น้องเอฟซีสาวน้อยเพชรบ้านแพงครับ บรรยากาศสดๆ นะครับ อยู่หน้างานตอนนี้นะครับ ป๊าด อันนี้ขายบัตรบ่ครับนี่ ปุ๊บ มีชิงโชคชิงหยังมาล่ะ บ่มีครับ โอ้ เคลียร์ กำลังเคลียร์คนข้างในเขา อ๋อ บัตร 120 120 จาก บัตร 120 บาทครับ เห็นบ่ เป็นครับ จัดงานเพื่อการกุศลครับ จัดงานเพื่อการกุศล ภาพสายไฟ ช่วยเหลือผู้ยากไร้ ครับ มาเด้อพี่น้อง มาเด้อ ทางศรีสะเกษเฮา ไทยเฮา กินๆ ไปๆ นำกันเลยครับ มาปูสาดปูเสื่อ มาครับ มาครับ งานนี้มา พามา คุณยาย สวัสดีครับ โอ้ย คือเอาใกล้แท้แม่ คือเอาใกล้แท้ แล้วค่อยสิเห็นอุ๋งอิ๋ง อ๋อ 70 แล้ว ต้องบอกดังๆ ให้ผม ย้านเพิ่นหูตึง เพิ่นย้านเพิ่นบ่ได้ยิน ขอโทษขออภัยแฟนคลับอีกทีนะครับผม แม่เพิ่นมาแล้วครับ ปูสาดนะครับ ค่ำๆ แลงๆ ระวังเสียงอันนี้มันแฮงเด้อแม่เด้อ เสียงลำโพงแฮงเด้อแม่เด้อ ไปว่า อย่าเปิดแฮงเลยเด้อ ไปว่า แม่ถ้าเบิ่งเด้อ แม่สิได้ย้ายบ่นี่คิดว่า ไปอีกจักหน่อย อ่ะ แม่สิได้ย้ายบ่คิดว่า อ่ะ บ่อยากย้ายดอกจ้า เนี่ย เดี๋ยวผมสิถ้าเบิ่งแม่เนาะ เพราะว่าเสียงลำโพงนี่สุดยอดเด้แม่ เพราะว่าอันเคยไปเบิ่งกับมานั่งอยู่จังซี่ก็คือจัง อันนี้นั่งได้อยู่ เอ้ย ว่าคิดว่านั่งได้อยู่ จ้า เพราะว่าเคยแล้ว เคยมานั่งอยู่จังซี่ เออ ว่าก็สัมผัสได้กันนั่นล่ะ มา มานั่งผู้สาว อยากจะมา ผู้สาว ผู้สาว ป๊าด ผู้สาวนั่งก่อน มีแต่ผู้สาวเลยนี่ ฮู้อยู่ว่าเราโสดนี่ อ๋อ โสด โสด แม่คือจะฮู้ว่าเราโสด ฮู้อยู่นี่ว่าเราโสดนี่ เห็นบ่แม่ นั่น โสดมาจักปีแล้ว 5 ปีแล้ว 5 ปีแล้ว โอ้ โสดมา 5 ปีแล้ว ครองโสดมา 5 ปี ส่วนปีนี้ก็จะสละโสด มาหาผู้บ่าวแถวนี้แหละเนาะ หาผู้บ่าวหมอลำบ่ เว้ย ถูกใจพระเอกใหญ่ทันที มาจับมือกับพระเอกใหญ่เนี่ย เออ ไปบ่ มาหาพระเอกอีกบ่ ชื่อพระเอกว่า การชัย วิไลศิลป์ เฮ้ย พ่อพญาเด้อ พ่อพญาการชัย วิไลศิลป์ พ่อการชัยนะ เนี่ย โอ้ บ่แม่น บ่แม่น บ่แม่นอีก อุ้ย ฮู้อีก ว่าบ่แม่น บ่แม่น เอ้า พ่อการชัยบ่ได้แม่นแบบนี้ เอ้า เคยเห็นบ่ เคยเห็นแบบ เอ้า แม่นบ่ แม่น เคยเห็นจากไส ในคลิปนี่ล่ะ ในคลิป เออ โอ้ แสดงว่าติดตามคลิปทาง YouTube ติดตามคลิปทางโทรศัพท์ ติดตามอยู่แต่ พ่อการชัยบ่แม่นจังซี่แม่นบ่ แล้วจังซี่น่ะสิเป็นผู้ใด เป็นพระเอกคนใดเอา แต่ต้นอันนี้บ่ค่อยคุ้น บ่ค่อยคุ้น เออ แต่ว่าเบิ่งอยู่ค่ะ เบิ่ง บ่คุ้น ฮัก แต่ว่า ฮักเห็น เคยเห็นหน้าอยู่แต่บ่คุ้น จ้ะ อ๋อ เป็นพ่อพญา เป็นพ่อพญาครับ พ่อพญาอาทิตย์ครับ พ่ออาทิตย์บ่ ครับ นี่ล่ะพ่ออาทิตย์ครับ พระเอกใหญ่พ่อพญาอาทิตย์ คู่กั น เอาเด้อพี่น้อง เบิ่งคลิปนี้เด้อ พ่อพญาการชัย วิไลศิลป์ ต้มแม่เพิ่นแล้วครับ เสี่ยบี้ต้มแม่เพิ่นแล้ว ฮะ นี่แล้วนี่ที่ออกสาบลำ อันนั้นเด้อ ลำให้ฟังแหน่ครับพ่อพญา ฮะ เดี๋ยวก่อน มันบ่ได้แต่งไข้ออก ขึ้นคู่ ขึ้นเวทีมันก็สิฮ้องออกบ่ แม่นบ่ หนุ่มหมอลำ เลือกช้ำอยู่ในดวงใจ สวยงามท่านสวยวิไล ใจหนุ่มดอกคำ มันต้อง อันนี้เพิ่นสิมาถามแม่ใหญ่เวอร์อยู่นี่ ถามมา ถามมาเป็นยังไง คืองามแท้ ฮะ ถามว่าคือหล่อแท้ ถามแม่ใหญ่เวอร์ว่าจังไง เป็นยังไง ใส่กางเกงในลงเวทีแม่นบ่ เออ แม่นอยู่ ยังเพิ่นบ่อยากอายบ่ บ่อยากอายบ่ เออ บ่อยากอายด่าเจ้าของแม่นบ่ เออ แม่นอยู่ เออ เบิดแต่งขึ้นก็จำบ่ได้เด้ แม่น ฮอดดีก็ยังจำบ่ได้ แม่น ผมว่านี่ผมแต่งขึ้นแม่ก็จำผมบ่ได้เด้ จำบ่ได้ดอก เอาจับมือกับพระเอกใหญ่ไว้ก่อนเอา นี่แม่เพิ่นจับมือกับพระเอกใหญ่น่ะ เดี๋ยวจับมือกันไว้ ทุกเทื่อถ้าพระเอกใหญ่ออกหน้าเวทีนี่สิได้หยอกแฟนคลับเอฟซีจังซี่ตลอด แต่พอเข้าหลังเวทีปุ๊บแม่ก็สิบ่เห็นผมดอก เพราะว่าผมปะหน้าปะตา เปลี่ยนเป็นคนละคนได้บัดนี้ แม่น พอขึ้นเวทีก็สิลำ โอ้ย ดูจัด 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 นู่นน่ะ เตะ ผมหัวบ่เศร้าแล้วพี่น้อง มาคุยอยู่นี่ จ้า โอ้ย โอ้ย หัวบ่ขึ้นแล้ว หัวบ่ขึ้นแล้ว จำบ่ได้ นั่น เห็นบ่ ถ้าพระเอกใหญ่ขึ้นเวที แม่ก็จำบ่ได้ แต่ผมสิออกฉากแรกเด้อ โอ้ แต่มื้อนี้บ่ฮู้ว่าลำสังทองหึง จำปาสี่ต้น แต่ลำสังทองนี่ ผมสิออกฉากแรก มาแล้วบ่ บ่าวเอก บ่าวเอกมาแล้ว ถ้าลำจำปานี่ เออ ผมก็ออกฉากแรกคือกัน ฉากแรกอยู่พ่อพญา แม่น พ่อพญาออกฉากแรก เอิ้นแฟนคลับเอฟซีมา โอ้ย หัวบ่ขึ้นแล้วพี่น้อง หัวบ่ขึ้น หมอลำชอกช้ำอยู่ในดวงใจ เป็นบ่ เป็นบ่ เออ ไปตั๋วผู้เฒ่า ตั๋วผู้เฒ่าเว้ย สิด่าในโทรศัพท์มัน ด่าผู้ใด แม่สิด่าในโทรศัพท์ ด่าพ่อพญาทิตย์บ่ ด่าโลดนะ แต่แม่อยากด่าก็ด่าโลด ถ้าอยากด่าในโทรศัพท์ พ่ออาทิตย์จะต้องถูกด่าแล้ว ไม่ได้ยินหรอกเนาะ บ่ ผมบ่ย้านดอก ถ้าแม่สิด่าผมนั่น อันใดผมพาแม่ม่วน ผมก็ เออ บ่ด่าดอก เออ เอาหันมาทางพี้เบิ่งครับพี่น้องครับ โอ้ หน้างานที่มารับมานอนเสร็จสรรพเรียบร้อยกันหมด สาดเข้ามาเรื่อยๆ แล้วนะครับ วันที่ 19 ก็ไปบุญพี่น้อง บ้านอีหยัง อ้าย อ้าย วันที่ 19 ไปบ้านนั่น บ้านแม่ของเจ๊ดำ ว้า แต่พุ่นครับ ฟังตรงๆ เลย ไปสองไปไปอยู่ บ่ มื้อนี้คือจังแล้วแต่เว็นแท้ โอ้ อันนั้นครับเป้าครับ เออ บัดทุกมื้อคือจังมืดพุ่นจังแล้ว แม่น เพิ่นว่าที่ใส่เวที 6 โมงแลง โอ้ ครับ ก็เลยต้องฟ้าวเฮ็ดฟ้าวแล้วแม่นบ่ โอ้ยครับ แม่นครับ นี่แหละทีมงานตนกำลังครับ ครับ เพื่อองค์กร เพื่อองค์กร บ่เพื่อลูกเพื่อเต้าเพื่อเมียได้บ่ บ่มีครับ โอ้ โสดกันทุกคนครับ ทีมงานคอนวอยนี่ บ่ เมียจนได้ นี่ โดยเฉพาะพี่ โดยเฉพาะพี่ หมานบ่มื้อนี้ โสดอีหลีอันนี้ โสดอีหลี หมานบ่ หมานนั่นเอง เอ้า อันผู้หญิงโสดพุ่น เอ้า มื้อนี้ โอ้ อ๋อ โสด บ่ บ่ อันนี้ก็โสด อันนี้ก็โสด บ่ตื้อหยังเลย โสด วันนี้โสด พุ่น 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 ทั้งพุ่นยังโสดพุ่น ครับ พุ่น ตัวดีครับ โอ้ ทั้งพุ่นยังโสด เออ ไปพี่น้องชมบรรยากาศ ใส่ล่ะ เวทีต่อนะครับ ใส่ล่ะ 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 แม่ คุณทั้งคุณแม่เพิ่นก็มาแล้วนะครับ นี่ โอ้ สุดยอดเลยครับ นี่แม่เพิ่นมาให้กำลังใจนะครับ ทีมงานสาวน้อยเฮานะครับ มื้อแลงมาเด้อครับ บัตรเข้าหน้างาน 120 บาทเท่านั้นนะครับ นี่ สวัสดีครับคุณแม่ โอ้ย มาจอบซ้อมแต่เว็นแท้ จอบตัว อยากบ่ได้เบิ่งไก่ ได้หยังมาแน่นี่ในกะต่านี่ มีหลาย ห่อข้าว โอ้ย ห่อข้าว ห่อข้าวก็มี ห่อหมากก็มี มีหมดซุอย่าง มาสองคนนี่บ่ครับแม่ มาทั้งหัวหน้าเพิ่น เพิ่นนั่งแซว อ๋อ มานำเพิ่น มานำเพิ่น แม่น อ๋อ อยู่บ้านนี่บ่ครับ บ่ค่ะ อยู่ไกลอยู่ อยู่ไกลอยู่ อยู่บึงบูน บึงบูน บ้านบึงบูน โอ้ เคยไปเล่นอยู่ตัว ที่ก็อ่านที่ก็ แม่นครับ แม่น เคยไปเล่นอยู่ครับ เออ เล่นอยู่เลาะๆ แถวหมู่นั้นหลายๆ หม่องอยู่ ครับผม มื้อแลงพี่น้องก็สิมาอะยะคือเก่าแหละเนาะ โอ้ย มาตัว เห็นบ่ สาดมันยังบ่ทัน สาดยังเต็มอยู่เนาะนี่ โอ้ สุดยอดเลยครับ มีแต่สาดจองเด้อครับพี่น้องนี่ ผู้ใดมาปูทับ ผู้ใด กำลังเดินทางมามั้งครับ กำลังมา มาหลายแล้วครับ นางเอกก็มาหลังฮ้านหลายแล้วครับ นี่ครับ พระเอกก็มา โอ้ นี่ โอ้ เห็นแล้วครับ สวัสดีครับ พ่อกันชัยครับ ขาดเยอะมากเลยครับ โอ้ นางเอกเฮา ปอมแปมครับ มาแล้ว มาแล้วพี่น้อง เนี่ยครับ ครับ มื้อแลงมาให้กำลังใจกันหลายๆ นะครับ แล้วก็มื้อแลงครับ ไลฟ์สดกลุ่มปิดนะครับ 1 วันครับ 119 บาทครับ ทักเข้าไปที่สาวน้อยเพชรบ้านแพงแฟนเพจนะครับ แล้วก็มื้ออื่นนะครับ เฮาไปพบไปพ้อกันอยู่ที่บ้านปราสาทเดงครับ ตำบลกาบเชิง อำเภอกาบเชิง จังหวัดสุรินทร์นะครับ มื้ออื่นไลฟ์สดกลุ่มปิด มีพี่แมนมณีวรรณนะครับ มื้ออื่นแบบรายวันนะครับ 129 บาทครับ ทักไปเลยครับ ที่สาวน้อยเพชรบ้านแพงแฟนเพจนะครับ แล้วก็วันที่ 18 ตอนเช้านะครับ จะปล่อยเพลงนะครับ ปล่อยเพลงของพี่แมนมณีวรรณนะครับ เมื่อยคักมักเมียเขาครับ พี่น้องไปซอยกดไลค์กดแชร์ คอมเมนต์ใต้คลิปหลายๆ นะครับ ให้เพลงติดหนึ่งมาแรงนะครับ สำหรับคลิปนี้ฝากพี่น้องส่ำนี้ครับ สวัสดีครับ